ముఖ్యంగా మధ్యతరగతి ప్రజలు ఫ్రిడ్జ్లు కొనుగోలు చేయాలంటే ఖచ్చితంగా వేలలో డబ్బు ఖర్చవుతుంది. అయితే ఇప్పుడు అంత బాధ అనవసరం. ఒక వ్యక్తి తన బుర్రకు పదును పెట్టి భలే ఫ్రిడ్జ్ తయారు చేశాడు. బుర్రుంటే డబ్బుతో పనిలేదని ఇలాంటి ఫ్రిడ్జ్ తయారు చేసి చూపించాడు. ఇప్పుడు దేశమంతా దీనిపైనే మాట్లాడుకుంటున్నారు. ఇది ఏదో పెట్టెలా కనిపిస్తోంది కదూ, అలా అని మీరు అనుకుంటే పొరపాటే. ఎందుకంటే అదొక చల్లటి ఫ్రిడ్జ్. ఈ ఫ్రిడ్జ్ కు కరెంట్తో పనిలేదు. సామాన్యులకు భారం కాకుండా, కరెంటు బిల్లునే మాత్రం పెంచకుండా చల్లటి ఫ్రిడ్జ్లు అందుబాటులోకి వచ్చాయి. ఈ ఫ్రిడ్జ్ను సహజ సిద్ధంగా పర్యావరణంలో దొరికే మట్టితో కోయంబత్తూరుకు చెందిన మన్సుఖ్ భాయ్ అనే వ్యక్తి తయారు చేశాడు. దీనికి మిట్టి కూల్ ఫ్రిడ్జ్ అని పేరు పెట్టాడు. దీన్ని పూర్తిగా బంకమన్నుతో తయారు చేశాడు. ఈ ఫ్రిడ్జ్ కు విద్యుత్తో అవసరం లేదు. అలాగే ఎలాంటి మరమ్మతులు కూడా చేయాల్సిన పనిలేదు. ఇందులో భద్రపరిచిన కూరగాయలు సుమారు 5-6 రోజులు తాజాగా ఉంటాయి. పెరుగు, దోశపిండి లాంటివి కూడా ఈ ఫ్రిడ్జ్ లో పెడితే పుల్లబడకుండా ఉంటాయి. అలాగే ఇందులో పెట్టిన నీళ్లు, జ్యూస్లు కూడా చల్లబడతాయి. ఈ ఫ్రిడ్జ్ లో 5 కిలోల కూరగాయలు, పండ్ల వరకు నిల్వ ఉంచొచ్చు. ఈ మిట్టి కూల్ ఫ్రిడ్జ్ పైన అమర్చిన అరల్లో 2 లీటర్ల నీటిని పోయాలి. ఈ మిట్టి కూల్ ఫ్రిడ్జ్ పైన అమర్చిన అరలో 2 లీటర్ల నీటిని పోయాలి. ఇందులో పెట్టిన ఆహార పదార్థాల రుచిలో ఎలాంటి మార్పు ఉండదని, ఇందులో భద్రపరిచిన పండ్లు, కూరగాయలను తింటే ఎలాంటి అనారోగ్యం రాదని అంటున్నారు. దీని నిర్వహణ ఖర్చు కూడా తక్కువే. విద్యుత్ అవసరం లేని ఈ ఫ్రిడ్జ్ ఖరీదు చాలా తక్కువ. కేవలం 8,500 రూపాయలకే ఇప్పుడు లభిస్తోంది. ఎంతైనా ఒక్కోసారి పేదరికం నుంచే పెద్ద పెద్ద ఐడియాలు పుట్టుకొస్తాయి మరి.